ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేది మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం జాన్ డీర్ 5104 బండి అనేది అమ్మడం అయితే జరుగుతుంది. మరి మీరు ఎవరైనా సరే ఈ యొక్క బండి గురించి మరికొన్ని డీటెయిల్స్ తెలుసుకోవాలనుకుంటే ఈ వీడియో అనేది పూర్తిగా చూడండి, మీకు మొత్తం డీటెయిల్గా అయితే తెలుస్తుంది. అలాగే ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుందన్నమాట. మీకు ఏమన్నా డౌట్స్ అనిపిస్తే కస్టమర్తో కూడా మీరు మాట్లాడి మరికొన్ని డీటెయిల్స్ అయితే తెలుసుకోవచ్చు. కస్టమర్ చెప్తున్న లొకేషన్, ప్రైజ్, మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను, అక్కడ మిస్ కాకుండా చూడండి. అలాగే మీ యొక్క ఈ ఇంజిన్ టాపర్ ట్రాలీ కూడా అయితే అమ్మడం జరుగుతుంది. ఈ రెండు యొక్క ప్రైజ్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుందన్నమాట. అలాగే మీ యొక్క సేల్స్ వీడియోస్ మీరు కూడా ఏదైనా అమ్మాలనుకుంటే మీకు స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. లేచకుండా టాపిక్లోకి వెళ్తే మనకి జాన్ డీర్ బండి సేల్స్లోకి అయితే వచ్చిందనమాట. దీని యొక్క సంబంధించిన లొకేషన్ వచ్చేసి నిజామాబాద్ డిస్టిక్ అనేది చెప్తున్నారు కస్టమర్ అనేది. మరికొన్ని డీటెయిల్స్ ఇంకా తెలుసుకోవాలనుకుంటే ఈ వీడియో కింద టైటిల్లో కస్టమర్ నెంబర్ అయితే ఉంటుంది. మీరు కస్టమర్ కూడా ఫోన్ చేసి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు అనమాట. నిజామాబాద్ డిస్టిక్ అనేది చెప్పడం జరిగింది. అలాగే బండి యొక్క లొకేషన్ చూసుకుంటే, బండి యొక్క మోడల్ చూసుకుంటే 2009 మోడల్, దాదాపు మనకి 12 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగిందనమాట. అలాగే కస్టమర్ చెప్తున్న ట్రాలీ ఇంజిన్ టోటల్ ప్రైజ్ వచ్చేసి మనకి 3,85,000 అయితే చెప్తున్నారు కస్టమర్ అనేది. ఇది ఫిక్స్ అమౌంట్ ఏం చెప్పలేదు, అలాగే ఇదే ఫైనల్ అమౌంట్ అనేది చెప్పలేదు అనమాట. మరి మీరు ఎవరైనా సరే తీసుకోవాలనుకుంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి, అలాంటి ప్రాబ్లమ్స్ ఏం లేవని కూడా కస్టమర్ అయితే చెప్పడం జరిగింది. అలాగే మీరు దగ్గరలో ఉంటేనే ఒకసారి వెళ్ళి బండి సౌండ్, ఆ కండిషన్ కానీ అలాగే ఇంజిన్ సౌండ్ కానీ మొత్తం డీటెయిల్గా తెలుసుకున్నాక మీరు తీసుకోవడానికి అయితే ట్రై చేయండి. ఎవరంటే వాళ్ళు పేమెంట్ ఆన్లైన్లో పే చేయండి అంటే ఎవరు పే చేయొద్దు. మీకు దగ్గరలో ఉంటేనే ఒకసారి వెళ్ళి చెక్ చేసుకుని అప్పుడు మీరు తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది ఈ వీడియోలో చెప్పాలనుకున్నది. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఈ వీడియో కింద మీకు రెడ్ కలర్ సబ్స్క్రైబ్ అయితే ఉంటుంది, దాని మీద ట్యాప్ చేసి పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది.